ఎలా ఉన్నారు? బాగున్నారా? నేను చాలా బాగున్నాను. ఇవాళ నాకు జెప్టోలో ఒక బాక్స్ గిఫ్ట్‌గా వచ్చింది. అదే మీతో షేర్ చేసుకుందాం అనేసి అన్‌ప్యాక్ చేస్తున్నాననమాట. దాంట్లో మమా ఎర్త్ ఫేషియల్ కిట్ ఒకటొచ్చింది. గరం మసాలా ప్యాకెట్లు 2 వచ్చాయి. బాడీ లోషన్లు, ట్రయల్ ప్యాక్స్ అనుకుంటానండి. ఇవి కూడా 2 ఇచ్చారు. చాక్లెట్స్ కూడా ఇచ్చారండి 2 గెలాక్సీవి. ట్రై చేశాక ఎలా ఉందో టేస్ట్ మీతో కామెంట్ చేస్తాను. గ్రీన్ చిల్లీ సాస్ ఒకటొచ్చింది. ఒక బ్యాండ్ ఇచ్చారండి, దెబ్బ తగిలితే వేసుకుంటాం చూడండి అది. నూడిల్స్ మసాలా కూడా ఒకటి ఇచ్చారు. ఈనో చూయి బైట్స్ అవి కూడా ఇచ్చారు ఒక డబ్బా. ఇవన్నీ ఎలా ఉన్నాయో టేస్ట్ చేశాక మీతో షేర్ చేసుకుంటాను. మీరు కనుక బెంగళూరులో ఉంటే మీరు కూడా జెప్టోలో ఆర్డర్ చేసుకోండి. మీకు ఏమొచ్చిందో కూడా నాకు కామెంట్ చేయండి. ఓకేనా అండి? బాయ్ బాయ్, హ్యావ్ ఎ నైస్ డే. థ్యాంక్ యూ ఎవ్రీవన్ ఫర్ వాచింగ్ మై వీడియో. ఇంకొకటి అంటే మర్చిపోకండి, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. లైక్, షేర్, సబ్స్క్రైబ్.